สวัสดีเจ้าท่านผู้ชม ปะกั๋นแหมแล้วเนาะ วันนี้พี่ลดาก็จะเอาพืชพื้นบ้านตี้เปิ้นฮ้องว่ายอ หรือว่าคนตางเหนือนี่เปิ้นฮ้องว่าต้นบ่าต๋าเสือนะเจ้า มาอู้หื้อฟังเนาะ สรรพคุณของเปิ้นก็มีมากมายเลย ยอเป๋นผลไม้หรือว่าพืชเขตฮ้อนเจ้า พบได้ทั่วไป บันทึกว่ามีก๋านกิ๋นยอเป๋นอาหารมาเป๋นเวลา 2,000 ปี๋แล้วนะเจ้า สรรพคุณของเปิ้นนี่ใจ๊ได้ทั้งผลดิบ ผลสุก ใบ และฮาก ลูกยอสุกนี่นำมาใจ๊ขับลมในลำไส้ ใบของยอนำมาบำรุงสายต๋า บำรุงหัวใจ๋ แก้ปวดต๋ามข้อ โรคเก๊าท์ โรคท้องร่วง แก้เหงือกบวม คั้นเอาน้ำจากใบยอมาทาแผล ช่วยฮักษาแผลเรื้อรัง นำใบมาเป๋นส่วนผสมยารักษาวัณโรค ฮากเฮาก็นำมาเป๋นยาระบายนะเจ้า ช่วยแก้ท้องผูก ผลดิบของเปิ้นก็สามารถนำมาช่วยขับลม บำรุงธาตุ ช่วยเจริญอาหาร ช่วยขับประจ๋ำเดือน แก้คลื่นไส้ แก้อาเจียน แก้อาก๋านเหงือกเปื่อย แก้เสียงแหบ และสามารถช่วยแก้ฮ้อนในได้นะเจ้า คนตางเหนือเปิ้นเอาใบยอมาทำอาหาร อย่างเช่น ใส่ไปในอบไก่และห่อนึ่งนะเจ้า และก็ใจ๊ในก๋านฮักษาโรคริดสีดวงได้นะเจ้า และช่วยลดคอเลสเตอรอลเจ้า ลูกยอเป๋นแหล่งของแคลเซียม จ้วยชะลอวัยและความเสื่อมของเซลล์ต่างๆ ในร่างกาย จ้วยบำรุงผิวพรรณ หนังศีรษะและผม น้ำยอจ้วยป้องกั๋นภูมิแพ้ สารสโคโปเลตินในน้ำลูกยอ มีฤทธิ์ในก๋านขยายหลอดเลือดตี้หดตั๋ว ทำหื้อความดันโลหิตลดลงจ๋นเป๋นปกติ ใบยอมีสรรพคุณเป๋นยาระบาย บำรุงธาตุก็จริงนะเจ้า แต่ว่าคนตี้เป๋นโรคไตบ่ควรรับประทานนะเจ้า เพราะจะยิ่งทำหื้อไตทำงานหนักขึ้น อาจเป๋นสาเหตุทำหื้อเป๋นไตวายได้นะเจ้า บางทีเปิ้นก็มีส่วนดีแล้วก็มีส่วนเสียของเปิ้นนะเจ้า